คนเด้อ ชาวอันพี่ขึ้นชาวเลี้ยว พุ่นแดดแดดพี่น้องเห็นบ่ ชาวยูทูบ ขอบคุณ AI ขอบคุณอันพี่ยูเด้อ ขอบคุณ FC ทุกคน ให้มีแต่ความสุขความเจริญ ทุกข์อย่าพานมารอย่าพ้อ เจอแต่สิ่งดีๆ เข้ามาในชีวิต คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไปเด้อพี่น้อง ตั้งแต่กี้ก็ว่าผู้ข้าโดนนั่นเขาต้มหลอกเอาบัตรอันปลอมเป็นหน้าพี่น้อง สิเว้าเรื่องให้ฟังเด้อพี่น้อง ปลอมเป็นหน้าพี่น้องใส่อันเฟซมาอย่างดี แล้วก็มาจิ้มจักจักให้เฮาแอดเป็นเพื่อน เพจหลุดเพจนั่น เป็นเพื่อน พอเป็นเพื่อนแล้วบัดทีนี้ก็มาว่าเจ้าของอยู่หม่องหั้นหม่องนี้ บ่สามารถสิไปซื้อบัตรเติมเงินได้ เพิ่นออกอุบายว่าซั่นเถาะ เป็นเสี่ยงเหมี่ยงมาหลอกเฮา ผู้เฮาก็ความใจดีก็หลงกลพี่น้องเอ้ย ความใจดีมีเมตตา เมตตาแก่คนหลายก็เลยกลายเป็นนั่นเหยื่อมิจฉาชีพพี่น้องเอ้ย กลายเป็นเหยื่อมิจฉาชีพ ก็เลยร่วมได้ ส่ำเฮาร่วมมือมิจฉาชีพนั่นน่ะ ร่วมมือให้มันได้สร้างความผิดไปอีก เฮาก็ไปบ่ถือใจซื่อก็ไปซื้อบัตรเติมเงินมาให้เขา ให้ 1,000 อ้าว ซื้อมาแล้ว บัดนี้ก็สิให้พันที่สองอีกเด้ จั่งค่อยเอะใจพี่น้อง เอ้า มันบ่แม่นแล้วว่า พี่น้องเฮาเขียนหนังสือมาคือจั่งแข็งกระด้างแท้ คำเว้าคำจามาออกจากหนังสือเด้พี่น้อง หวัดดีค่ะ 1 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง จั่งค่อยเอะใจพี่น้อง จั่งค่อยเอะใจ จั่งค่อยได้เข้าไปหม่องตรวจสอบ ก็ขอบคุณเด้อ ทางอันพุ่นเขาเจ้าเฮ็ดหม่องตรวจสอบดีอยู่พี่น้อง ขอบคุณหลายๆ เฮ็ดหม่องตรวจสอบให้สามารถอันพวก FC พวกอิหยังอันเวลาผิดพลาดมา ไปตรวจสอบไปอันนั้นได้ เฮาสิได้ฮู้ว่าอันเฮาโดนหลอก ก็ระบบเขาก็เริ่มดีขึ้นอยู่พี่น้อง ก็ใครอยู่ ไปเรียนก็เข้าไปเบิ่งหม่องตรวจสอบล่ะ จั่งค่อยฮู้ โอ้ย จะแม่นฮู้จักซะ มิจฉาชีพนี่มันปลอมเอาอันนั้นอันนี้ไปบ่เซาจักเทื่อว่า หวัดดีค่ะ 4 ล้านดวงใจ มื้อนั้นหลอกคนจะว่าจักคนพี่น้อง หลอกให้เขาไปอันนี่ล่ะ หลอกให้เขาไปอันซื้อบัตรเติมเงินทรูไปให้ล่ะ ป้องกันไว้หลายๆ แน่เด้อ บริษัททรูก็ได้ ฝากไปแน่เด้อ จะแม่นโดนหลอกคัก แต่ผู้ข้าก็โดนบ่แฮงแล้วล่ะ ขอบคุณหลายๆ เด้อพี่น้อง พวกมิจฉาชีพจะแม่นเขาอันหัวดีซะเด้อพี่น้อง นี่บ่ธรรมดา แต่หัวดีปานใดก็บ่สู้ผู้เขาสร้างน้ำทำความดีดอก สู้ความดีบ่ได้ดอกพี่น้อง เฮ็ดความชั่ว แม่นสิลอยนวลได้ไปก็จักมื้อหนึ่งบาปก็นำกรรมก็ทันคือเก่าล่ะ บาปบุญคุณโทษมีจริงพี่น้อง อย่าสะว่าบ่มีจริงเด้อ ได้ไปช่วงได้ใจมีความสุข อีกจักหน่อยนี่พุ้นแหล้ว ยามเขานั่นสิระทมถมขมขื่นเป็นจั่งซั้นล่ะพี่น้อง อย่าสะว่าสิไปลอยนวลได้ มันบ่เป็นไปได้ดอก เหมือนผู้นี้คือยังได้หลายหมื่นแต่นี่เป็นไผเนาะ สวัสดีค่ะ 3 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง บ่แม่นอันนั้น โอ้ย พวกมิจฉาชีพหากินทุกรูปแบบพี่น้องเอ้ย คันตามบ่ทันก็เป็นเหยื่อคือผู้ข้าจั่งซี้ล่ะ เป็นเหยื่อมิจฉาชีพ สวัสดีค่ะ มารับชมแนวทางเฮงๆ ปังๆ รวยๆ ค่ะ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เด้อ เป็นกำลังแรงใจให้ ช่วยกันป้องกันไว้เด้อพี่น้อง เขาไปหลอกผู้นั้นผู้นี้ หลอกมื้อหนึ่งมื้อหนึ่งบ่แม่นน้อยคนเด้ มื้อที่อันป้าเดือนโดนหลอกคือกัน เขาไปหลอกคนในอุดรนั่น เบิดบ่แม่นน้อยแหมพี่น้อง ได้เงินบ่แม่นน้อยตอนนั้นน่ะ ก็นี่ล่ะ อันเอาอันปลอมหน้าเฟซหน้าหยังเข้าไปนี่ล่ะ พวกมิจฉาชีพมันก็เขาหัวดี หัวเสี่ยงเหมี่ยง หัวดีคัก